ఇట్ హ్యాస్ క్రాస్డ్ 2 floors అనమాట. 25 feet 30 feet వెళ్ళిపోయినాయి. గ్రీన్ అంటే గ్రీన్ క్లాత్ కాదు, గ్రీనరీ లీవ్స్లో చూసుకుంటే మన ఐస్లో అంత టైర్డ్నెస్, అంత టెన్షన్ అన్నీ తగ్గిపోతుంది. అవును అవును. అది నేనైతే అసలు ఎలా నడుచుకొని నార్మల్గా వెళ్తా, ఇది ఒక రూమా అనుకున్నా, చూస్తే అయ్యే బాత్రూమ్ టక్కర్ అంటే బాత్రూమ్ గబుక్కని ఎవరి బాత్రూంలోకి వెళ్ళం కదా మేము. మనం మమ్మీ డాడీ ఫాదర్ సన్ అందరూ ఎక్కితేనే ఉంటారు దీని మీద. ఇప్పుడు లాక్డౌన్లో అన్ని మొక్కలు కంపెనీలో 300 మొక్కలు అన్నీ చచ్చిపోయినాయి. ఒక 4 జీజీ ప్లాంట్ ఉండే. ఎందుకంటే క్యాన్సర్ ఉంది, ఈ ప్రాబ్లం ఉంది, ఆస్మా ప్రాబ్లం ఉంది, బ్రీదింగ్ ప్రాబ్లం ఉంది, రెస్పిరేటరీ ప్రాబ్లం ఉంది, ఏదైనా అప్పుడు సడన్లీ ఒక రోజు లోపల వాళ్ళకి 40 స్నేక్ ప్లాంట్స్ కావాలి. మొక్కలతో మీకున్న అనుబంధం అంటే మీరు చెప్పారు కదా చిన్నప్పటి నుంచి మొక్కలు వేసుకునే వాళ్ళం, చెక్ చేసుకునేదాన్ని అని చెప్పేసి అన్నారు కదా. సో అలా హౌ ఈజ్ యువర్ జర్నీ విత్ ప్లాంట్స్? వెన్ ఐ కేమ్ హియర్ చిన్న చిన్న మొక్కలు, చిన్న చిన్న తొట్లు, దానికి నీళ్ళు ఎట్లా పోయాలి, నీళ్ళు ఎప్పుడు పోయాలి అవన్నీ నేను వాచ్ చేసి అబ్జర్వ్ చేసి, పెద్ద మొక్కలకి ఎట్లా చేయాలి, ఇప్పుడు ట్రీకి ఎట్లా చేయాలి. ఇప్పుడు వచ్చేటప్పుడు మేము 23 years అయింది ఇంటికి వచ్చి. ఇవన్నీతో ట్రీస్ నేనే సొంతంగా నేను ప్లాంట్ చేశాను. ఇప్పుడు ఇట్ హ్యాస్ క్రాస్డ్ 2 floors అనమాట. 25 feet 30 feet వెళ్ళిపోయినాయి. 8 trees పెట్టాను. ఇది వెస్ట్ సైడ్, మీకు అనిపిస్తుందా? ఇది వెస్ట్ సైడ్ అనమాట, వెస్ట్ ఫేసింగ్. అస్సలు మీకు అంత ఇది ఎండ కూడా రాదు. ఏమైందంటే ఫస్ట్ ఇయర్ మేము వచ్చేటప్పుడు వెన్ వీ రీచ్ 2000 March 15th మేము షిఫ్ట్ అయ్యాము. అప్పుడు సమ్మర్ అంటే ఇంత హాట్గా ఉండే. ఫస్ట్ టైం వచ్చేటప్పుడు yellow and white కర్టన్స్ పెట్టాను అనమాట హాల్లో. సమ్మర్ అయిన తర్వాత yellow కనిపించలేదు, ఫుల్ వైట్ అయిపోయింది, మొత్తం ఫేడ్ అయిపోయినాయి కర్టన్స్. తో నేను చెప్పాను చాలా హీట్గా ఉంది, వెస్ట్ ఫేసింగ్ ఉంది కాబట్టి నేను ఈ చెట్లన్నీ పెట్టేశాను. అంటే ఇప్పుడు మీకు అనిపిస్తలేదు కూడా వెస్ట్ ఫేసింగ్ ఇల్లు ఉందని, అదే అంత కూల్గా ఉంది. ఈ చెట్లన్నీ 30 feet 40 feetకి వెళ్ళిపోయినాయి. సో కూల్నెస్ ఉంటుంది, గ్రీనరీ ఉంటుంది. ఎప్పుడైనా మనం ల్యాప్టాప్ చూసుకుంటే, కంప్యూటర్ చూసుకుంటే, ఫోన్ చూసుకుంటే ఎవ్రీ 20 minutes కళ్ళు తిరిగి యూ హ్యావ్ టు సీ సమ్ గ్రీనరీ, సమ్ ఫ్రెష్ గ్రీన్. గ్రీన్ అంటే గ్రీన్ క్లాత్ కాదు, గ్రీనరీ లీవ్స్లో చూసుకుంటే మన ఐస్లో అంత టైర్డ్నెస్, అంత టెన్షన్ అన్నీ తగ్గిపోతుంది. అవును అవును. సో మెనీ ఆక్సిజన్ ఇస్తుంది అనమాట. మా ఇంట్లో ఇన్ని మొక్కలు ఉన్నాయి, మనకు ఆక్సిజన్ ఇట్ ఈస్ జస్ట్ కమింగ్ ఫ్రీ అనమాట, ఫ్రీ వస్తుంది మనకి. ఇంకొకటి సమ్మర్లో అందరూ వచ్చి వాళ్ళ కార్స్ 2 wheelers నా చెట్టు కిందనే వాళ్ళు పార్క్ చేస్తారు, ఎందుకంటే చల్లగా ఉంటుందని. ఇల్లు చల్లగా ఉంది, మనకి ఏసీ అవసరమే లేదు. సమ్మర్ హైట్ ఆఫ్ సమ్మర్ ఉంటే కూడా ఏసీ అవసరం లేదు. ఒకటి ఏసీ పెట్టాను ఒక బెడ్రూమ్లో, కానీ ఏసీ హార్డ్లీ వాడుకోం మేము. మ్యాక్సిమం కావాలంటే కూలర్ వాడుకుంటాం అంతే. ఈ హైదరాబాద్ హీట్లో మనకు అవన్నీ అవసరం లేదు. ఇంత కూల్ ఉంది ఇల్లు, చల్లగా ఉంది, మంచి గ్రీనరీ ఉంది, ఆక్సిజన్ ఉంది, ఇంకా మనకి ఏం కావాలి? నేను చాలా మందిని చూసాను మ్యామ్, ఇప్పుడు ఎయిర్ ప్యూరిఫైర్స్ అని చెప్పి కొనుక్కొని పెట్టుకుంటున్నారు. అంటే అసలు ఈ ఎయిర్ ప్యూరిఫైర్స్ పెట్టడం ఏంటి? అదేదో తీసుకొచ్చి స్నేక్ ప్లాంట్ పెట్టారు అనుకోండి, దానికంటే బాగా పనిచేస్తుంది, ఇంకా పవర్ ఉండదు, అండ్ ప్లస్ చాలా ఆక్సిజన్ కదా మ్యామ్ నైట్ టైమ్ అవన్నీ. అదేదో న్యాచురల్ గా అదే పెట్టుకోవచ్చు కదా. ఇప్పుడు ప్లేస్ సరిపోదని అంటారు, దానికి పెడుతున్నారు కదా ప్లేస్, అదే ప్లేస్ లో ఇది పెట్టుకోండి అంతే చాలు. ఒక చిన్న కొనలో ఒకటి పెట్టొచ్చు, ఒక స్నేక్ ప్లాంట్, ఒక జీజీ ప్లాంట్, ఒక అరకప్పం పెడితే కొనలో గ్రీనరీ అయిపోతుంది, రూమ్ కి బ్యూటీ వచ్చేస్తుంది, ఫ్రెష్నెస్ వచ్చేస్తుంది, ఇంకా ఎయిర్ ప్యూరిఫికేషన్ ఆల్సో ఆటోమేటిక్గా వచ్చేస్తుంది. న్యాచురల్ ఎయిర్. అండ్ ఈ కెమికల్స్ వాటిని కూడా అన్ని అంటే ప్యూరిఫై చేసేటప్పుడు బేసికలీ మనం వాడే ఈ పెయింట్స్ నుంచి వచ్చే కెమికల్స్, పెయింట్స్, మన క్లీనింగ్ ఏజెంట్స్, అవన్నీ క్లీనింగ్ ఏజెంట్స్ వాళ్ళని వాడుకుంటాం. పెయింట్స్ లో ఉంటది, మన వుడ్ ఫర్నిచర్ లో ఫెవికాల్ అవన్నీ ఉంటది, అవన్నీ దే ఆర్ ఆల్ టాక్సిన్స్ అన్నమాట. ఇవన్నీ అబ్జర్వ్ చేసేస్తుంది, న్యాచురల్ గా అబ్జర్వ్ చేసేస్తుంది. నాకు అసలు అంత డబ్బులు పెట్టి అందుకు ఎందుకు 200 పెట్టి మీరు మొక్క తీసుకొచ్చి పెట్టుకోండి అంతే కదా మ్యామ్, అది నాకు అనిపిస్తుంది. బట్ ఐ డోంట్ నో వై పీపుల్ ఆర్ ప్రిఫర్ దట్.
ఈ ఇంట్లో కూడా వాళ్ళు ఏం చెప్పారంటే నార్మలీ చిన్న చిన్న విండోస్, బాత్రూంలో చిన్న చిన్న విండోస్ పెట్టుకుంటారు. నా బాత్రూమ్ విండో ఈజ్ 6 feet by 4.5 feet. ఓకే, జస్ట్ ఒక కర్టన్ కావాలి దానికి. ఫుల్ డే బాత్రూమ్ విండోస్ డోర్స్ విల్ బి ఓపెన్, మొత్తం వెంటిలేషన్ ఉంటుంది. ఆ రూమ్ లో నీళ్ళు పడితే కూడా మీకు అనిపిస్తలేదు ఈ బాత్రూమ్ అని. అది నేనైతే అసలు ఎలా నడుచుకొని నార్మల్ గా వెళ్తా, ఇది ఒక రూమ్ అని చూస్తే అయ్యే బాత్రూమ్ టక్కన, అంటే బాత్రూమ్ గబుక్కని ఎవరి బాత్రూమ్ లోకి వెళ్ళం కదా మేము. అవును, అసలు అది బాత్రూమ్ లో లేదు, హ్యాపీగా కూర్చొని మెడిటేషన్ చేసుకోవచ్చు అక్కడ. అలా ఉంది అది. అందుకే నా ఇంట్లో యూ వోంట్ బిలీవ్ సత్య, 24 windows 12 doors ఉన్నాయి. అవునా? 24 windows 12 doors. ఓ, విండో సైజ్ ఏంటి, మినిమం మనం నార్మల్ సైజ్ అంటే హైట్ 4.5 feet ఉంటుంది, అండ్ విత్ ఏమో 6 feet లేకపోతే 8 feet ఉంటుంది. అంత పెద్ద పెద్ద విండోస్ డోర్స్ ఉన్నాయి. కిచెన్ లో కూడా అంతే, బాత్రూమ్ లో కూడా అంతే. అంటే ఎగ్జాస్ట్ ఫ్యాన్ నాకు అవసరమే లేదు, చిమ్నీ అవసరం లేదు, జస్ట్ విండోస్ ఓపెన్ చేస్తే చాలు, నాకు కొంచెం గాలి వస్తుంది, లోపల ఏం స్మెల్ ఉండదు. తడక మనం తాలింపు కూడా చేస్తామా, మనకు అనిపిస్తలేదు తాలింపు చేస్తున్నాం అంటే, పెద్ద కిటికీ ఉంది, బయట అన్ని బయటకు వెళ్ళిపోతాయి. అందుకే కరెంట్ నా కరెంట్ బిల్ అమ్మ 1000 లోపు ఉంటుంది. 2 double story హౌస్. డబుల్ స్టోరీ హౌస్లో నాకు ఎక్కువ ఏమంటే నీళ్ళు, ముక్కలకి నీళ్ళు కావాలి. అయితే పంప్, సో పంప్ మన బోర్వెల్ ఉంది, పంప్ ఆ మోటార్ నడుస్తుంది నీళ్ళు మొక్కలకి కోసం. మళ్ళీ ఇంకొకటి చిన్న పంప్ ఉంటుంది మంజీరా నీళ్ళ కోసం, అది పంప్ చేయడానికి పైన. ఈ 2 తప్ప మనకి ఏం ఎక్కువ ఖర్చులు ఉండదు కరెంట్ మీద. అండ్ ఎవ్రీ రూమ్ కూడా డిఫరెంట్ ఇల్లులా అనిపిస్తుంది. ఈ రూమ్ కి వస్తే ఇది ఒక డిఫరెంట్ ప్రపంచం, ఇంకో రూమ్ కి వెళ్తే ఇంకో డిఫరెంట్ ప్రపంచం అని కలర్ కాంబినేషన్స్. ఇంకా కిటికీలు ఎన్ని ఉన్నాయి, మనకు అంత లైట్ పెట్టడానికి అవసరమే లేదు కదా. ఉండి బయట చీకటి అయిన తర్వాతనే మనం లోపల లైట్ పెడతాం. సో డబుల్ స్టోరీ హౌస్ 2200 SFTలో మనకి 1000 రూపీస్ తక్కువ బిల్లు వస్తుంది అనుకోండి మీరు. అసలు ఇప్పుడు ఎక్కడ ఇదే లేదు కదా. సమ్మర్ వచ్చిందంటే ఇంకా అంతే, వేలల్లో ఇంకా మనం చెప్పలేం కూడా. అందరూ అబ్బా చాలా వేడిగా ఉంది, చాలా వేడి, నాకైతే ఏం అనిపిస్తలేదు. ఇక్కడ వచ్చి కూర్చుంటాను అనమాట, నా పని ఇక్కడ, ల్యాప్టాప్ ఇక్కడనే ఉంది బాల్కనీలో, ఇక్కడే పని చేసుకుంటాను హాయిగా. నాకేం ఫీల్ కూడా అవ్వదు వేడిగా ఉంది, ఇట్లా ఉంది అట్లా ఉంది అని, మంచిగా ఉంటుంది ఇక్కడ. రెయినీ సీజన్లో చూడాలి సత్య, వాన పడుతూనే ఉంటుంది, ఇక్కడ దాకా వాన వస్తుంది, నేను అక్కడ చైర్ పెట్టి అక్కడ కూర్చుంటా అంటే ఫుల్ గ్రీనరీలో నీళ్ళు పడుతూనే ఉంటుంది, ఎంత బాగుంటుంది. అవునా? బ్యూటిఫుల్ ఉంటుంది. ఒకసారి మీరు వీడియో పెట్టారు కదా గ్రూప్ లో, అవును నేను చూసా. చాలా మంది చెప్తారు ఇట్లా, అంటే ఒక్కొక్కసారి పక్షులు వస్తాయి, కోతిలు వస్తాయి. కోతిలు కూడా చాలా ఉన్నాయి, మమ్మీ డాడీ ఫాదర్ సన్ అందరూ ఎక్కుతూనే ఉంటారు దీని మీద. పీకాక్స్ ఉన్నాయి ఇక్కడ, వాళ్ళు కూడా ఎగిరి చెట్ల మీద వస్తాయి. సో నెట్ పెట్టు ఎందుకు నెట్ పెట్టాలి, నాకు ఇప్పుడు దాకా అన్ని గాజులు సామాన్ కూడా ఇక్కడ ఉన్నాయి, ఏం అవ్వలే. లేకపోతే కోతిలు పాడు చేస్తారు, ఇది చేస్తారు, వాళ్ళు హాయిగా రావచ్చు, అక్కడ దాకా వస్తారు, ఇక్కడ వస్తారు, దీని మీద నడుస్తారు, కానీ ఏది తీసుకొని పడేలేదు, ఏది పాడు చేయలేదు, ఏమి లేదు. నథింగ్. ఇంత కూడా ఈ బౌల్ ఇక్కడి నుంచి ఇక్కడ కూడా పెట్టలేదు. అంత అంటే చూస్తున్నాం కదా, అంత గ్లాస్ వేర్ అంతా ఉంది, అన్ని గ్లాస్ వేర్ ఉంది, నో ప్రాబ్లం. సో మనం కూడా ఉంటున్నాం, వాళ్ళు కూడా ఉంటున్నాం. ఏమవుతుంది, వాళ్ళకి బెదిరిస్తే, వాళ్ళకి ఏదైనా చేస్తేనే వాళ్ళు మన మీద వస్తారు కదా, మరి ఏం చేయట్లేదు. అండ్ బేసికలీ కూడా ఇంకొకటి మ్యామ్, మన మైండ్లో ఇలా అవుతుంది ఏమని భయపడతా ఉంటే అలా అవుతుంది అనేసి అంటారు కదా, అంతే. ఏం అవ్వదు, మనం హ్యాపీ, వాళ్ళు కూడా హ్యాపీ. ఓకే, ఇంకొకటి మ్యామ్, అంటే ప్లాన్స్ మీరు సేల్ స్టార్ట్ చేశారు కదా, అంటే ఏ ఇయర్ నుంచి స్టార్ట్ చేశారు? 5 years అయింది. 5 years అయింది. ఐ బికేమ్ కమర్షియల్, అంటే నా కంపెనీ ఫామ్ చేసింది 5 years అయింది. అప్పటి నుంచి ప్లాంట్స్ గురించే ఎక్కువ చూస్తాను. సింగిల్ ప్లాంట్ నాకు అమ్మడానికి అంత ఇష్టం ఉండదు, బికాజ్ అది ఎక్కడైనా మీకు దొరుకుతుంది, రోడ్ మీద దొరుకుతుంది, నర్సరీ మీద దొరుకుతుంది. నాది ఏమి స్పెషాలిటీ ఏంటంటే ఇండోర్ ప్లాంట్స్. ఇప్పుడు ఇండోర్ కావాలి, ఇండోర్ మొత్తం గార్డెన్ కావాలంటే చేసిస్తాను. టెర్రస్ గార్డెన్, బాల్కనీ గార్డెన్, వర్టికల్ వాల్, ల్యాండ్స్కేపింగ్, ఇవన్నీ కొంచెం క్రియేటివిటీ అవసరం ఉంటుంది. ఆ క్రియేటివిటీతో, ఆ థాట్ ప్రాసెస్తో, ఇది చెట్టు కింద ఉంది, ఈ చెట్టు కింద ఏ మొక్కలు బ్రతుకుతాయి, ఈ చెట్టు డైరెక్ట్ సన్ ఉంది, ఈ డైరెక్ట్ సన్ దగ్గర ఏం మొక్కలు పువ్వులు వస్తాయి. ఇంకా ఇండోర్ కూడా ఇప్పుడు కిటికీ దగ్గర మొక్కలు పెట్టాలంటే ఎట్లా మొక్కలు పెట్టాలి, వాట్ టైప్ ఆఫ్ మొక్కలు పెట్టాలి. ఇప్పుడు కొనలో ఉంది, అక్కడ సరిగా లైట్ రావట్లేదు, అలాంటివి అక్కడ ఏం మొక్కలు పెట్టాలి, అది ఒకటి. రెండోదేమో ఇలాంటివి తొట్లు పెట్టాలి.
మన కలర్ కాంబినేషన్ combinations. ఇప్పుడు మొత్తం ఇల్లు గ్రే కలర్ ఉందనుకోండి, జస్ట్ ఒక్క హైలైట్ కావాలంటే దానికి రెడ్ లేకపోతే బ్రైట్ ఎల్లో పెట్టొచ్చు, లేకపోతే అన్ని అదే సాఫ్ట్ కలర్ కావాలంటే లైట్ గ్రేతో పాటు డార్క్ గ్రే లేకపోతే వైట్ పెట్టొచ్చు. సో అది ఇంపార్టెంట్ అని దాంట్లో క్రియేటివిటీ కావాలి. అందుకే నేను ఆన్లైన్ కూడా చేయట్లేదు. జస్ట్ మొక్కలు అమ్మడం అంటే దట్ ఈస్ నాట్ మై అంటే నాట్ మై వర్క్, నాట్ మై ఇష్టం అనమాట. అంత ఇష్టం ఉండదు. డిజైన్ చేసి ఆ ప్లేస్ లొకేషన్ చూసి ఆ లొకేషన్ లో ఇలా బాగుంటదని డిజైన్ చేసి పెడతారు. ఇప్పుడు ఇంటీరియర్ డెకరేటర్స్ ఉన్నారు కంట, వాళ్ళు కూడా ఆన్లైన్ చేయడానికి వాళ్ళకి రాదు. ఇంటీరియర్ డెకరేటర్స్ వాళ్ళన్ని మొత్తం క్రియేటివిటీతో ఇంటీరియర్ డెకరేషన్ చేస్తారు కదా, సేమ్ వే నేను ప్లాంట్స్ ఇంటీరియర్ డెకరేషన్ చేస్తాను అనమాట. ఆ క్రియేటివిటీతో, కలర్స్తో, డిజైన్స్తో క్లస్టర్ ఎట్లా పెట్టాలి. ఇప్పుడు సమ్మర్ సీజన్లో ఒకటి ఇంపార్టెంట్ పాయింట్, సమ్మర్ సీజన్లో మీ దగ్గర 4-5 ఇప్పుడు ఇంట్లో ఒక 6-7 ప్లాంట్స్ ఉన్నాయి అనుకోండి, సమ్మర్లో వాళ్ళకి తొందరగా డ్రై అయిపోతుంది, ఎందుకంటే వేడి ఎక్కువ ఉంటుంది. అది వన్ టిప్ ఏంటంటే దగ్గర పెట్టుకోవాలి. వాళ్ళందరికీ దగ్గర పెట్టుకుంటే ఒక్కటికి మాయిశ్చర్, వేరే ఒకటికి వాళ్ళకి సపోర్ట్ ఇస్తారనమాట. దగ్గరికి పెట్టుకుంటే కొంచెం కూల్ ఏరియాలో పెట్టుకుంటే బెటర్. సో దీ స్మాల్ టిప్స్ అది ఎక్స్పీరియన్స్తోనే వస్తుంది. ఐఎమ్ స్టిల్ లెర్నింగ్ సత్య, దో ఐ హ్యావ్ సో మెనీ ఇయర్స్ ఎక్స్పీరియన్స్. ఇంకా నేర్చుకుంటాను. ఏదైనా ఒక టిప్ మీకు ఇస్తే అట్లా కూడా ఉంటుందా, ఇంకా వేరే నేను టిప్ ఇవ్వచ్చు, ఇంకా నేను కూడా టిప్స్ తీసుకుంటాను. నాకు అన్ని తెలుసు అని ఎవరికి చెప్పడానికి రాదు. డైలీ లెర్నింగ్ ఉంటుంది అందరికి. సో అది చిన్నది. అన్ని ప్లాంట్స్ ఒకదానికి పెట్టేస్తే, ఇంకొకటి మనకి ఫర్టిలైజర్ ఇస్తున్నారు అనుకో, ఎన్పికే ఉండని లేకపోతే డిఏపి ఉండని, ఈ ఫర్టిలైజర్స్ కామన్లీ అవైలబుల్ మార్కెట్లో ఉంది. ఇప్పుడు ఒక 6-7 ప్లాంట్స్ ఉందనుకో, ఒక టబ్ తీసుకోండి, ఆ టబ్లో నీళ్ళలో ఈ ఫర్టిలైజర్ మిక్స్ చేయండి. నీళ్ళు పెట్టే బదులు ఈ చిన్న మొక్కలు ఉన్నాయి కదా, కింద హోల్ ఉంటుంది, ఆ టబ్లో పెట్టేసాయి. వాళ్ళకి ఎంత కావాలి తాగేస్తుంది. ఎక్కువ తాగదు, మంచిలో ఎక్కువ తింటారు, కానీ మొక్కలకి ఎంత కావాలి వాళ్ళు అంతా తాగుతారు. అయిన తర్వాత మనం అన్ని తీసేసి తుడిసేసి దాని జాగాలో పెట్టచ్చు. సో ఇది మిగిలింది మనం భూమిలో పెట్టచ్చు, లేకపోతే వేరే మొక్కలకి పెట్టచ్చు, అంతే. బట్ వేస్ట్ అవ్వకుండా ఒక టబ్లో పెట్టి దాంట్లో ఫర్టిలైజర్ కలిపి ఇవన్నీ దాంట్లో పెట్టేసిన తర్వాత తీసేయచ్చు. సో చిన్నది ఇది ఎక్స్పీరియన్స్తోనే మనం చేసిన తర్వాత మనకు వస్తుంది. అండ్ ఇప్పుడైతే చాలా మందికి అవేర్నెస్ వచ్చింది మ్యామ్, అంటే ఎక్కువగా పీపుల్ ఇంట్రెస్ట్ చూపిస్తున్నారు. నా పర్సనల్గా నాకు ఎక్స్పీరియన్స్ ఏంటి అని అంటే, మొక్కలు పెంచక ముందుకి మొక్కలు పెంచిన తర్వాతకి లైఫ్ స్టైల్లో చాలా డిఫరెన్స్, ఇంట్లో చాలా పాజిటివ్ ఎనర్జీ. అంటే అది ఎలా అనేది ఎక్స్పీరియన్స్ చేస్తేనే తెలుస్తుంది ఎవరికైనా. అవును. సో బేసికలీ ఇప్పుడు చాలా మంది ఏంటంటే చిన్న హౌసెస్ ఉంటాయి కానీ మొక్కలు పెంచుకోవడం అంటే అబ్బో అది మా వల్ల కాదు అని అంటారు. అలాంటి వాళ్ళకి ఏదైనా ఈజీగా మొక్కలు పెంచుకునే కొన్ని టిప్స్ చెప్తారా? సింపుల్గా అంటే స్టార్టింగ్ చేసేటప్పుడు మనకి ఏ మొక్కలకి లెస్ మెయింటెనెన్స్ కావాలి అది తీసుకోవాలి. ముఖ్యం స్నేక్ ప్లాంట్స్లో చాలా రకంగా ఉన్నాయి. చిన్న డాఫ్ నుంచి పువ్వులాగా వస్తుంది, మీడియం సైజ్ ఉంటుంది, మళ్ళీ ఇంకా పొడుగు సైజ్ కూడా ఉంటుంది. ఏదైనా ఇప్పుడు కొనలో పెట్టాలంటే పొడుగుది పెట్టుకోవాలి. టేబుల్ మీద ఏదైనా ఫ్లవర్ లాగా కావాలంటే చిన్న డ్వాఫ్ సైజ్ తీసుకోవచ్చు. అది వీక్లీ వన్స్ కూడా కాదు, 10 daysలో వన్స్ కూడా మీరు నీళ్ళు పోసేస్తే నో ప్రాబ్లం. మర్చిపోతే కూడా నో ప్రాబ్లం. ఇది ఒక ప్లాంట్ ఉందనుకోండి, సింక్ దగ్గర తీసుకుని వెళ్ళి నీళ్ళు పోసిన తర్వాత ఆ నీళ్ళు అన్ని కింద హోల్ నుంచి కారిపోతుంది. కారిన తర్వాత ఒక 15-20 minutes 1.5 hour తర్వాత అది కింద తుడిసేసి మళ్ళీ డైనింగ్ టేబుల్ మీద లేకపోతే మళ్ళీ సెంటర్ టేబుల్ మీద పెట్టుకోవచ్చు. అది స్టార్టింగ్లో అట్లా చేయి. ఇంకొక ప్లాంట్ జీజీ ప్లాంట్, ఆ జీజీ ప్లాంట్ కూడా అట్లనే. ఇప్పుడు లాక్డౌన్లో అన్ని మొక్కలు కంపెనీలో 300 మొక్కలు అన్నీ చచ్చిపోయినాయి. ఒక 4 జీజీ ప్లాంట్ ఉండే. ఆఫ్టర్ 6 months నీళ్ళు లేదు, ఎండ లేదు, లైట్ లేదు, కానీ ఆ జీజీ ప్లాంట్స్ బ్రతికినాయి. వావ్, 6 months. ఎందుకంటే జీజీ ప్లాంట్స్ కింద రైజోమ్స్ ఉంటాయి, పొటాటో లాగా. అది దాంట్లో నీళ్ళు ఉంటుంది, దాంట్లో న్యూట్రిషన్ ఉంటుంది. దానివల్ల ఆ జీజీ ప్లాంట్ చచ్చిపోలే. సేమ్ అట్లనే వన్స్ ఇన్ 10 days మొక్క తీసుకో, వన్స్ ఇన్ 10 days యూ టేక్ ఇట్ సింక్ దగ్గర తీసుకోండి, నీళ్ళు పోసేయండి. కింద నుంచి మొత్తం నీళ్ళు ఎక్కువ కారుతుంది. దాని తర్వాత ఒక 1/2 hour తర్వాత తుడిసేసి ఎక్కడైనా డార్క్ కార్నర్లో కూడా పెట్టేస్తే జీవితం మంచిగా వచ్చేస్తుంది, నో ప్రాబ్లం. ఈ 2 స్టార్ట్ చేస్తున్నాను అనుకో, మీకు ఆటోమేటిక్లీ కాన్ఫిడెన్స్ వచ్చేస్తుంది, ఓహో నా చేతితో మొక్కలు బ్రతుకుతున్నాయి అని. అండ్ ఇంకొకటి పాజిటివ్ ఎనర్జీ వచ్చిన తర్వాత మీ ఇంట్లో జరిగే మంచి విషయాలు కానీ, అంటే ఇవి నమ్మొచ్చు నమ్మకపోవచ్చు జనాలు, కానీ ప్రతి ఒక్కరి యాటిట్యూడ్లో కూడా డిఫరెన్స్ వస్తుంది. తప్పకుండా వస్తుంది. ఆ పాజిటివ్ ఫీలింగ్ వచ్చేస్తుంది, చాలా వస్తుంది.
ఇప్పుడు నేను మార్నింగ్ వచ్చేస్తానంటే 5 o'clock 5:30 నా బాల్కనీలో వచ్చేస్తా అంటే ఎంత హ్యాపీ ఫీలింగ్ ఉంటుంది. ఎట్ సైడ్ చూసుకుంటే గ్రీనరీ ప్లాంట్స్. ఒకటే చెప్తాను థ్యాంక్ యూ అని చెప్తాను, గాడ్ థ్యాంక్ యూ, నాకు ఇట్లా ఇల్లు ఇచ్చారు, ఇట్లా ఎన్వైరన్మెంట్ ఇచ్చారు, చాలా థ్యాంక్స్ అని చెప్పేస్తాను. ఎందుకంటే అందరికీ ఇది దొరకదు. ట్రూ మ్యామ్. ఇప్పుడు కొనాలి అనుకున్నా అంటే ఫస్ట్లో మీరు ఆ రోజుల్లో ఆలోచించి ఇంత లోపలికి ఇల్లు తీసుకోవాలని డెసిషనే చాలా గ్రేట్. అది చాలా డేర్తో తీసుకున్నది. అందరూ చెప్పారు ఇంత లోపల ఎందుకు తీసుకున్నారు, అవసరం ఏముంది, రోడ్ దగ్గర తీసుకో అంటే మనకు ప్రశాంతి కావాలి, శాంతి కావాలి, అందుకే కొనాలి వచ్చేసాం. ఇప్పుడు ఇదే సిటీ కదా మ్యామ్, ఇప్పుడు ఇక్కడ కావాలన్నా దొరకవు ఇప్పుడు స్థలాలు. కానీ ఇప్పుడు చూడండి మేము ఉండే ప్లేస్కి కొంచెం ఇంకా నార్సింగి దాటి ఇంకా లోపలికి వెళ్తే అసలు ఇంత లోపలికా అని అంటారు. అసలు ఇప్పుడు అవన్నీ సిటీలు అయిపోయాలండి, అదంతా చాలా పెద్ద భూమి ఉంది ఇప్పుడు. కానీ డేర్ చేయలేం, అంటే ఇక్కడే బస్సు ఆగుతుంది, ఇక్కడే షాప్స్ ఉన్నాయి, ఇంకా లోపలికంటే ఎంత ఇబ్బంది అనేసి అనుకుంటాం మేము. అంటే మిమ్మల్ని చూస్తుంటే ఇప్పుడు అది ఎంత ఏం కాదు, ముందు ఎంత ట్రావెల్ చేసి ఎంత కష్టపడి ఇంటికి వచ్చిన తర్వాత ఇంట్లో ప్రశాంతంగా ఉండాలి అని అంటే ఇలా ఉండాలి అంతే. ఒక 2-wheeler ఉంటే చాలా ఎక్కడైనా వెళ్ళొచ్చు. అవును, నేను గచ్చిబౌలికి వెళ్తాను, నానక్రామ్కి కూడా వెళ్తాను, నర్సింగ్ కూడా వెళ్తాను, నో ప్రాబ్లం. 2-wheeler చాలా మనకి. అసలు కోకాపెట్టు కూడా ఇప్పుడు ఎక్కడ అసలు చాలా, కానీ పీపుల్ చాలా కొంటున్నారు మ్యామ్, మొక్కలు చాలా పెట్టుకుంటున్నారు. అందరికీ అర్థమైంది వాట్ ఈస్ కరోనా యాక్చువల్లీ చాలా నేర్పించింది అనుకోండి. కానీ పర్సనల్గా ఎవరైనా సరే ఒకసారి ట్రై చేయండి, ఒక 2-3 మొక్కలు ఇంట్లో పెట్టి చూడండి, దెన్ యూ విల్ ఫీల్ హ్యాపీనెస్ అనేది మీకు ఇన్నర్ పీస్ అంటారు కదా, అక్కడ తెలుస్తుంది. ఇంకొకటి వాట్ ఐ వాంటెడ్ టు సత్య ఒకటి చెప్పాలంటే, మొక్కలు పెట్టడం అంటే జస్ట్ మొక్క గురించి కాదు. ఇప్పుడు జస్ట్ మొక్క కొనాలంటే మనకి 200 నుంచి స్టార్ట్ అవుతుంది. ఇంటీరియర్ ప్లాంట్స్ 50 రూపీస్ 60 రూపీస్లో కూడా దొరుకుతాయి. కానీ ఇప్పుడు మొత్తం మనకి ఇంటీరియర్ ప్లాంట్స్ ఒక ఆఫీస్లో కావాలండి, ఇంటీరియర్ ప్లాంట్స్ మనకి ఇంట్లో కావాలండి. ఇప్పుడు దాంట్లో మనకి కాస్టింగ్ ఏముంటుందంటే సైజ్ ఆఫ్ ప్లాంట్, ఎంత పెద్ద ప్లాంట్ ఉంటుంది అన్ని ఇయర్స్ బ్రతికినాయి అనమాట. అది రెండోదేమో తొట్లు ఏముంది, ఇప్పుడు తొట్లు యూ కెన్ గెట్ ఫ్రమ్ 10,000 రూపీస్ పర్ తొట్లు, యూ కెన్ గెట్ 20 రూపీస్ పర్ తొట్లు. సైజు, డిజైను, కాస్టింగ్ అవన్నీ ఉంటుంది. మెటీరియల్ కొంత బ్రాస్తో చేస్తారు, కొంతమంది కాపర్ చేస్తారు, కొంత సెరమిక్లో ఉంటాయి, కొంతది టెర్రకోటలో కూడా ఉంటాయి. సో అవన్నీ కాస్టింగ్ ఉంటుంది అనమాట. ఇప్పుడు మన ఓపెన్ మైండ్ ఉండాలి. ఇప్పుడు మనకి మొత్తం ఇట్లా కావాలంటే బడ్జెట్ కూడా అంత పెట్టుకోవాలి. మొక్కలు కదా ఎంత పెట్టుకుంటామో, ఒక 500,000 పెట్టుకుంటే చాలంటే ఆ మైండ్ సెట్లో ఉన్నారు మనుషులు. ఆ మైండ్ సెట్లో ఉంటే మళ్ళీ మొక్కలు ఎన్ని మొక్కలు కొనుక్కుంటారు, మీరు రోడ్ మీద నుంచి కొనుక్కొని 3 weeks తర్వాత చచ్చిపోతుంది, మళ్ళీ పోయి కొనుక్కుంటారా? అట్లా కాదు కదా. ఏదైనా కొంచెం మంచిగా నీట్గా కనిపించాలి, ఆ షో కనిపించాలి మీకు, అప్పుడే కొంచెం డబ్బులు పెడితేనే వస్తుంది. ఇప్పుడు ఇంటీరియర్ డెకరేషన్కి మీకు 1 crore దాకా పెట్టుకుంటున్నారు, మొక్కలు మాత్రము 500,000 అని చెప్తారు. మరి ఎట్లా? అంటే మొక్కలు అది ఏంటి అన్నది ఆ వాల్యూ వాళ్ళకి తెలియాలి. కరెక్ట్, ఫస్ట్ థింగ్. కానీ అది చాలా ఇప్పుడు నార్మల్గా నేను అనేది మొక్కలు అంటే ఇంత పెట్టాము, 1000 రూపాయలకి తీసుకున్నాము, 500కి తీసుకున్నాము అని కాదు, దాని ఇంపాక్ట్ ఎంత ఉంటుంది అన్నది వాళ్ళకి తెలియదు. ఎన్ని హెల్త్ ప్రాబ్లమ్స్ తగ్గుతాయి దానివల్ల, ఎంత అంటే క్యాన్సర్ అసలు ఇప్పుడు ఎవ్రీ 10 members ఒకరికి చూస్తే క్యాన్సర్ అంటున్నారు. లాస్ట్ మినిట్లో వాళ్ళు నాకు చెప్తారు, నాకు అర్జెంట్గా ఒక 40 స్నేక్ ప్లాంట్స్ కావాలి, ఎందుకంటే క్యాన్సర్ ఉంది, ఈ ప్రాబ్లం ఉంది, ఆస్మా ప్రాబ్లం ఉంది, బ్రీదింగ్ ప్రాబ్లం ఉంది, రెస్పిరేటరీ ప్రాబ్లం ఉంది, ఏదైనా. అప్పుడు సడన్లీ ఒక రోజు లోపల వాళ్ళకి 40 స్నేక్ ప్లాంట్స్ కావాలి. ఇంతకుముందు ఏమైంది బాబు, 1 2 3 4 కొంచెం కొంచెం మెల్లిగా చేయొచ్చు కదా. అంత సిచ్యుయేషన్ వచ్చిన తర్వాతనే అంత మిగులుతారా మీరు మెడిసిన్స్? కాదు కదా. ఇట్లనే అంత సిచ్యువేషన్ సీరియస్ అయిన తర్వాత అప్పుడు మెడిసిన్స్ మిగిలితేనే ఉంటారు, కాదు కదా.